ได้มาบริเวณถ้ำถ้ำที่ได้ ตอนนึงก็ถ่ายทางขึ้นแล้วก็ถ่ายศาลา อันนี้ถ่ายมาฮอดถ้ำแล้วนี่ นี่ มาฮอดถ้ำถ้ำที่แล้วพี่น้อง บาดนี้สิไปเข้าถ้ำได้ ไปเบิ่งถ้ำ บ่เข้าดอก แต่ว่าเอาหน้าถ้ำมาให้เบิ่ง ว่าง่ายนี่ล่ะ คือบริเวณถ้ำถ้ำที่ได้ ลงมาจากศาลาพอได้ ลงมาจากศาลาวัดยาคูถาพอละ บาดนี้มาบริเวณถ้ำพอได้นี่ นี่ก็คือภาพบริเวณถ้ำถ้ำที่ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยจ้ะนี่ นี่ถ้ำพระถ้ำพระละนี่ ถ้ำพระถ้ำที่บ้านอ่าง ตำบลนาตาล ผู้ข้าปานคำผสมได้ภาพบรรยากาศในถ้ำมาให้เบิ่งได้ นี่ก็คือภาพถ้ำถ้ำที่ อยู่บ้านนาอ่าง ตำบลนาตาล ว่าง่ายนี่ก็คือ เดี๋ยวเสียภาพบรรยากาศนั้นหม่องถ้ำทางเข้าได้ อันนี้นะคือทางเข้าถ้ำพอได้นี่ นี่ล่ะ คือทางเข้าถ้ำพอได้นี่ ถ้ำที่เข้าได้แต่ผู้อื่นเนี่ยเข้าบ่ได้ดอก นี่คือทางเข้าถ้ำได้ ทางบ่อนใหญ่ได้นี่ นี่คือทางเข้าถ้ำได้ หม่องนี้หม่องนึงได้ พุ้นก็แม่นได้ พระเจ้าว่ามีสองทางได้นี่ แล้วแต่ก็ขอถ่ายถ้ำไปเด้อ เจ้าที่เจ้าทาง หรือว่าถ้ำที่ ที่ได้ตุยไปแล้วก็เพิ่นหากได้อยู่นี่ก็ผู้ข้าปานคำผสมได้ เป็นญาติของถ้ำที่และผู้ข้านี่ เป็นพี่น้อง มีศักดิ์เป็นน้องชายถ้ำที่ บ้านอ่าง ตำบลนาตาล นี่นะทางเข้าถ้ำพี่น้องนี่ ทางเข้าถ้ำมีสองทางได้ ทางซ้ายก็แม่นเด้ อันตรงๆนี่ก็แม่นนี่ นี่นะถ้ำ ทางเข้าถ้ำตรงนี้ เจ้าว่าเข้าไปทางนั้นได้ย่างได้สบายได้ นี่ ที่ถ้ำที่เอาพระมาแจกมาจ่ายญาติโยมก็ถ้ำมานี่ละนี่ นี่ละถ้ำถ้ำที่พี่น้องนี่ นี่คือทางเข้าถ้ำไปได้นี่ นี่คือทางเข้าถ้ำถ้ำที่แหละนี่ ทางเข้าถ้ำถ้ำที่บ้านอ่าง ตำบลนาตาลได้ ผู้ข้าปานคำผสมภาพบรรยากาศถ้ำถ้ำที่มาให้เบิ่งได้มื้อนี้ ไผบ่จักก็นี่ละถ้ำถ้ำที่นะพี่น้อง ถ้ำถ้ำที่บ้านอ่าง ตำบลนาตาลนี่มีน้ำย้อยได้ น้ำย้อย น้ำย้อยก็มีสะแนนได้หม่องนี่ สะแนน สะแนนนี่ มีสะแนนได้แค่หม่องพระเพิ่นมานอนจำพรรษาว่าง่ายนี่ นี่ก็สิมีหน้าผาแล้วก็น้ำย้อยได้ นี่น้ำย้อยทางเทิงลงมานี่ นี่แหละคือถ้ำถ้ำที่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ไผบ่จักกะผู้ข้าปานคำผสมเอาภาพบรรยากาศถ้ำถ้ำที่บ้านอ่าง ตำบลนาตาล ตำนานพระถ้ำพระเหว ก็แม่นถ้ำที่นี่แหละ แต่เพิ่นตุยไปแล้วได้ถ้ำที่นี่ เพิ่นบ่ได้อยู่เด้อพี่น้องเอ้ย เพิ่นตุยไปแล้ว เหลือแต่ลูกสาวเพิ่นละ นางธรรม นางธรรม ลูกสาวเพิ่นได้ เหลือลูกสาวเพิ่นยังได้ถ้ำที่ เพิ่นตุยไปแล้ว นี่ภาพบรรยากาศถ้ำพระถ้ำที่บ้านอ่าง ตำบลนาตาล มาเว้ามาจาก็โดยผู้ข้าปานคำพาสม เป็นมีศักดิ์เป็นน้องชายถ้ำที่อยู่บ้านอ่าง ตำบลนาตาล ป๋าทองคำพาสมล่ะนี่ เสียงจริง ตัวจริงผู้เว้านี่ เสียงต้นฉบับ นี่ล่ะคือถ้ำถ้ำที่บ้านอ่าง ตำบลนาตาลล่ะนี่